హాయ్ ఫ్రెండ్స్, ఈరోజు వీడియోలో పీసీ పవర్ సప్లై క్లీనింగ్ ఏ విధంగా చేసుకోవాలో మీకు ఈ వీడియోలో అయితే చూపిస్తానండి. మనకు అప్పుడప్పుడు పీసీలో ఉన్న పవర్ సప్లై బోర్డులో మనకు లోపల ఒక డీసీ ఫ్యాన్ అయితే ఉంటుంది. ఫ్యాన్ ఎక్కువగా నాయిస్ ప్రాబ్లం అయితే చేస్తూ ఉంటుందండి. ఈ నాయిస్ని ఏ విధంగా కంట్రోల్ చేయాలో మీకు ఈ వీడియోలో అయితే చూపిస్తాను. దానికోసం ముందుగా మనం పవర్ సప్లై యొక్క వైర్స్కి మనకు కొన్ని వైర్స్ ట్యాగ్స్ అయితే వేసి ఉంటాయి. ఈ ట్యాగ్స్ అన్నీ కూడా ముందుగా కటింగ్ అయితే చేయండి. సో ఫ్యాన్ నాయిస్ ప్రాబ్లం పోవాలంటే మనం దీంట్లో ఉన్న ఫ్యాన్స్ని అయితే మనం క్లియర్ అయితే చేయాలి, డస్ట్ అంతా కూడా. అలాగే దీంట్లో కొన్ని వైర్స్ అయితే కటింగ్ అయితే అయిపోయినాయండి, వేరే యొక్క హార్డ్ డిస్క్ యొక్క పవర్ కనెక్షన్స్. ఈ ఎస్ఎంపిఎస్లో ఉన్న మొత్తం స్క్రూస్ అన్నీ కూడా ఓపెన్ అయితే చేయండి. మీకు చూపిస్తున్న పవర్ సప్లై యూనిట్ వచ్చేసి మనకు లెనోవో థింక్సెంటర్ M58 మోడల్ అండి. ఇది ఓల్డ్ 15 years బ్యాక్ సంబంధించిన ప్రోడక్ట్ అండి. దీన్ని ఈరోజు వీడియోలో మీకు టేక్ డౌన్ చేస్తున్నాను. అలాగే దీన్ని క్లీనింగ్ చేసి ఏ విధంగా రీయూజ్ అయితే చేసుకోవాలో మీకు ఈ వీడియోలో అయితే ఫుల్గా అయితే చూపిస్తానండి. మీకు లాస్ట్ వీడియోలో రీస్టోరేషన్ చేసిన లెనోవోకి సంబంధించిన డెస్క్టాప్ కంప్యూటర్ని అయితే మీకు చూపించాను. దాంట్లో వీడియో లెంత్ ఎక్కువ అవుతుందనే ఉద్దేశంతో ఈ క్లీనింగ్ ప్రాసెస్ వీడియోస్ అన్నీ కూడా సెపరేట్గా మీకు అప్లోడ్ అయితే చేస్తున్నాను అండి. ఫ్రేమ్ ఉంది కదా, ఈ ఫ్రేమ్ కూడా రిమూవ్ అయితే చేసుకోవచ్చు. దానికంటే ముందుగా మనకు ఇటు సైడ్ కూడా మనకు కొన్ని స్క్రూస్ అయితే ఉన్నాయండి. చూసుకోండి, మనకు చాలా స్క్రూస్ అయితే ఈ ఎస్ఎంబిఎస్లు ఇచ్చారు. బ్రాండెడ్ కంపెనీ యొక్క ఎస్ఎంబిఎస్ ఎప్పుడు కూడా స్క్రూస్ అయితే ఎక్కువగా ఉంటాయి. అలాగే దాని యొక్క వెయిట్ కూడా చాలా వెయిట్ ఉంటుందండి. నార్మల్ ఎస్ఎంబిఎస్ చూసినట్లయితే మనకు ఒక 300 grams వరకు ఉంటుంది, కానీ ఈ ఎస్ఎంబిఎస్ వచ్చేసి 1 kg వరకు ఉందండి. సో దీని యొక్క డోర్స్ అన్నీ కూడా ఓపెన్ అయితే చేయండి. డీసీకి సంబంధించిన ఫ్యాన్ ఇదండి. అలాగే ఫ్యాన్ యొక్క కేబుల్ అయితే ఇక్కడ ఉంది, దీన్ని రిమూవ్ అయితే చేయండి. అక్కడ మనకు బోర్డు మీద ప్లస్ మైనస్ ఫ్యాన్ అని చెప్పి ఉంటుందండి. మరలా కనెక్ట్ చేసినప్పుడు ప్లస్ మైనస్ చూసుకుని కనెక్ట్ అది చేయాలి. చూడండి, దీంట్లో వరకు చాలా వరకు డస్ట్ అయితే నిండిపోయింది. ఈ డస్ట్ అంతా కూడా మనం క్లీన్ చేస్తే దీని యొక్క టెంపరేచర్ అనేది పెరిగిపోకుండా కూల్గా ఉంటుందండి. లేదంటే మనకు హీట్ అయితే ఎక్కువ జనరేట్ అవుతూ ఉంటుంది. మనకు నార్మల్ ఎస్ఎంపిఎస్తో చూసినట్లయితే దీంట్లో ఎక్కువ కాంపోనెంట్స్ అయితే ఉన్నాయండి. దీని యొక్క ఫ్యాన్ అండి ఇది. దీని ఎక్కువగా నాయిస్ ఎందుకు వస్తుందంటే దీంట్లో ఉన్న డస్ట్ అండి. మెయిన్ డస్ట్ ఉండటం వల్ల నాయిస్ ఎక్కువగా వస్తుంది. దీన్ని పూర్తిగా మనం క్లీన్ చేసిన తర్వాత దీంట్లో కొద్దిగా ఏదైనా ఆయిల్ పోసినట్లయితే మనకు స్మూత్గా రన్ అవి దీంట్లో ఉన్న నాయిస్ అయితే కంట్రోల్ అయితే చేయవచ్చు. దీంట్లో ఉన్న డస్ట్ అంతా కూడా క్లియర్ చేయండి. సో మనం ఈ విధంగా క్లీన్ చేసినా పెద్దగా డస్ట్ అయితే పోవట్లేదండి. ఫ్యాన్ పూర్తిగా అయితే మనం రిమూవ్ చేసినట్లయితే క్లియర్గా అయితే దీని యొక్క సౌండ్ అయితే కంట్రోల్ అయితే చేయవచ్చు. ఓకే, మనం ఇప్పుడు ఒక 50% అయితే క్లీన్ అయితే చేసామండి. అలాగే పవర్ సప్లై సంబంధించిన పవర్ కేబుల్స్ అన్నీ క్లీన్ చేయండి. అలాగే దీంట్లో ఉన్న కాంపోనెంట్స్ కూడా క్లీన్ చేయండి. పీసీబీ మొత్తం క్లీన్ అయితే చేయాలి. మొత్తం క్లీన్ చేసిన తర్వాత కొంచెం పెట్రోల్ కానీ టెండర్ కానీ యూజ్ చేసి క్లీన్ చేసినట్లయితే మనకు కాంపోనెంట్స్ అనేవి క్లియర్గా డస్ట్ నుంచి రిమూవ్ అవుతాయండి.
మనకు నార్మల్ అసెంబ్లీస్లో చూసినట్లయితే ఇన్ని కాంపోనెంట్స్ అయితే ఉండవండి, చాలా సింపుల్ సర్క్యూట్లు ఉంటాయి. కానీ ఇది బ్రాండెడ్ కంపెనీ కనుక మనకు ఎస్ఎంపిఎస్లో కాంపోనెంట్స్ ఎక్కువగా ఉన్నాయి. అలాగే వీటి యొక్క మనీకి కూడా ఛానల్ ఉంటుందండి. ప్రజెంట్ ఇది 15 years ఓల్డ్ అయినా కానీ మనకు ఇప్పుడు ఇంకా వర్కింగ్లోనే ఉంది అంటే ఆ కంపెనీ యొక్క క్వాలిటీ అనండి. ఎప్పుడైనా పవర్ సప్లై యూనిట్స్ ఇటువంటి అయినా తీసుకునేటప్పుడు బ్రాండెడ్ కంపెనీ యొక్క ఐటమ్స్ అయితే తీసుకోండి, ఎక్కువ కాలం మన్నుతుంటాయి. ఇప్పుడు ఒక 50% అయితే డస్ట్ అయితే రిమూవ్ చేసాం. మిగిలిన డస్ట్ అంతా రిమూవ్ చేయాలంటే కొంచెం పెట్రోల్ని బ్రష్కి ఇచ్చేసి క్లియర్ చేయండి. ఆ విధంగా మనకు మిగతా ఉన్న డస్ట్ అంతా కూడా రిమూవ్ అయితే అయిపోతుందండి. సో ఈ విధంగా మీరు పీసీలో ఉన్న కాంపోనెంట్స్ కానీ పవర్ సప్లై యూనిట్స్ కానీ ఈ విధంగా డస్ట్ అనేది క్లియర్ అయితే చేసుకోవచ్చు. డస్ట్ ఎక్కువగా ఉంది అంటే మీకు వాటి యొక్క కాంపోనెంట్ హీట్ అనేది ఎక్కువ జనరేట్ అవుతూ ఉంటుంది, వాటి మనీకి కూడా తగ్గిపోతూ ఉంటుందండి. సో ఎప్పుడు కూడా మనకు కాంపోనెంట్స్ మీద డస్ట్ లేనట్లయితే కూలింగ్ సిస్టమ్ ద్వారా కూల్ అవి ఆ కాంపోనెంట్ ఎక్కువ కాలం పనిచేస్తూ ఉంటుంది. సో మనం ఫ్యాన్ అనేది ఒక 50% అయితే ఇందాక మనం నార్మల్గా క్లీన్ అయితే చేస్తాం. ఇప్పుడు మనం 100% దీని యొక్క నాయిస్ అన్ని కంట్రోల్ చేయాలంటే ఈ ఫ్యాన్ యొక్క ఈ సేఫ్టీ గార్డ్ ఉంది కదా, ఈ గార్డ్ను పూర్తిగా రిమూవ్ చేయండి. రిమూవ్ చేసినట్లయితే మనకు బ్యాక్ సైడ్ ఉన్న ఫ్యాను ఓపెన్ అవుతుందండి. మిగిలిన డస్ట్ అంతా కూడా మీరు క్లీన్ అయితే చేయండి. ఒకవేళ వాటర్తో క్లీన్ చేయాలనుకుంటే మీకు లోపల ఉన్న వైండింగ్ కాయిల్ మోటార్ ఉంది కదా, దాంట్లోకి వాటర్ వెళ్ళకుండా క్లీన్ అయితే చేయాలి, కొంచెం జాగ్రత్తగా చేయాలి. ఒకవేళ అలా చేయాలనుకున్న వాళ్ళు చేసుకోవచ్చు. నేనైతే వాటర్తో క్లీన్ చేశాను. లోపల బేరింగ్ ఇవన్నీ ఉంటాయండి, వాటిల్లోకి వాటర్ వెళ్ళకుండా చూసుకోండి. సో ఈ విధంగా క్లీన్ చేసినట్లయితే మీకు దీని యొక్క నాయిస్ ఫ్యాన్ యొక్క నాయిస్ అయితే కంట్రోల్ చేయవచ్చండి. ఈ ఫ్యాన్లో బ్యాక్ సైడ్ మనకు వైండింగ్ సంబంధించిన గ్యాప్ అయితే కనిపిస్తుంది కదా వైండింగ్ది, అక్కడి నుంచి మనం కొంచెం ఆయిల్ అయితే పోయండి. ఈ విధంగా ఆయిల్ పోసారు అనుకుంటే ఫ్యాన్ నాయిస్ ప్రాబ్లం అయితే 100% అయితే కంప్లీట్ అయిపోతుందండి. సో ఈ విధంగా మీరు మీ ఎస్ఎంపిఎస్ని అయితే క్లీన్ అయితే చేసుకోవచ్చండి. థ్యాంక్ యూ ఫర్ వాచింగ్.